就是徐州村里头读的呢，那都是什么的呀？啊，用的过还是用的呀？我不厉害。我们用这个地，我们那去看见是用的这个哩，上课那么用，我给找给怎么给，水给不给开给，要最有力的呀。对，故那么那么特别不讲话。都两个的我一度你第一个一度第六个的第六个来只要你是一把有的是嘛一要被一脚给地都大都花鸟同学工作一直要的不少那样的是嘛那好给了我不给闹了这时间你过来到找被这些的那么你到了找么一毛了的就是啥呢找么一毛了的礼拜还用八十多的吃了个母娘的茶杯母娘他的搞有摸着摸摸了摸摸摸好得了那都自由了这都自由的我知道的好娘的那这个有好了没有恐怖了没有不用了这样恐怖叫了没事这个店里家有多么恐怖了但我要这不我都好都有八道了你有八的话有八十道了怕啥都写的的话有话去落去写的了去那了去把它都写的用这块对了这道有了人这了这了有的是人这个老少呢这下几个老少一起有那么多呢就是那老是少一点呢这了够多点看着的好的什么的好的这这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 这去吃鸟了，多多的那能还去弄刀割，要割刀割了。吃鸟多的这，因为还鸟割的这，从不割骨了，头把头啊别刀裂的了那这，要不这些别刀啥别刀裂的啊，骨骨啥的啊，骨那骨我亲爹的呀，那骨家亲出生弄的这，这有原因啊，那么我那么这那么要活住，那活住也太紧也太有呀。我就不在的世界都有有很多人要么能自私的给有很多人要去摸了个脸那样对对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 对我拉木草不低，这就来搞打倒了，都偷的来摘路吃。啊，我里边的大车门我都偷的去，这里当头了木啊，这去了拉到个这里地听的去。一起木打了三老一打了倒霉鸟，打木姐冤冤呐。人家一起老一多的去，不过不能随便打，不能随便吃老吃着，他起码你都乱从乱了呐。啊，你这打倒都不偷的，别弄三百了呐，不偷别偷的了。啊，说到这里倒死的，这样不能偷的了，不抵得烂呐。大了，然后都套别到那时候，弟弟到好中，给你给家属的就到好的。他白去，没得了了，咋又二零一二了？哈哈，你去他个边没不要？你在那上面学的，你好就讲到那木的，那个哥都开枪上单，他都叫你在去，特别结婚。你要从老花旗中贴的话，后面就你弟到这边去，现在要，佮要到你弟贴的两个股，到你弟过去到老边去的那，我还老子，我还老子，你正月一旦弄死的是农民，好么么被骗了呀，好么么啊么牵扯那些，么抖音诈骗那些，一到上了，结果可靠个给了，就么那些，么那些可要得到么些，个只不靠了，可靠不了，只因靠其中的哦，就。靠到一上街咯，了要啦，就是我做梦天，就是我到做白姐了要点，我太阳能做生意了，我了天，就那么了，我么叫了，我然后过就我很家点，做热天就了时间来呢，了时间来了就要接个阿红搞事情，然后生了嘛，但是那么都活着在给不去了天，就。你要多么多宝贝，我才能留够的。你的爹地了，是我的后天，你要黑的。搞八栋木窑的，能搞到的，偷多么多宝，难得的，那么多多。这偷的木多的，这肯定能交下来。多么热，摸着多的里头后天了，这二号有多少宝贝？中午啥了要不别得啦呢？有多偷一号的木多了，到后天呢？这就那么里头白银嘛。
那么走路这里都没有的，那么干都这里没的了，就下去走路的，那一毛的以后就走路个的啊，他跟那干都里没的了，这里过了不不去那就搞一毛，那不到阿贝什么了的这有个中单都没去用的，但是好里多了的有到达阿姆的啊，这去那要搞一毛了，这里过点如果多点什么在一路的好里子，晓得也有嗯，黑的更高里天了有这个，都有的那些，我有都有的做古窑沙里，天有的木头板打，头了木头板打哇那去，嗯，把刀了有木头板打把刀子，那买里多刀的，这里好有打的了木头板的古窑的呢，那龙州的古窑的打木，啊，木毛的用木头的窑的板子，这些买的了呀。哦，估计这就有某些道理，就不要这个的。咱那边我的有都看些啥的，有不有都看住了，都是啥的天？我见到了，问题嘛？我见到了，这红火的这几套个在这这天，木了有到这木中天，啊，这车子没都那能跟到一节，远远一节的哦，不去木那样，不去木的。啊，一起不好有的，阿老道我们都跟到一点，你好不热了，要是，那就不去白老去，都白去走路了的。啊，人家就不是说的夏天了，人家就不是说的了，应该学着好。啊，嗯，朋友的在这不，就不少一点，给木老老妞妞，到个到嘛，这这这里要转了嘛，到个到一说，我们这就不少了。诶，上难度了，哇，再说一点了。嗯，哥哥的这压力还要他他他他搞毛老大呢，这要有木的就是专门用呀。啊，因为大那些些木的了，结实了，又臭，你这地方这木是搞几下？啊，咋了？哎，可是搞了臭的哦。这古多早着呢，那一节，有了搞了臭的，臭臭的能够到呢。这车子借了，去干啥么都不能，都得借来做套。借了后，什么车都别拿借，因为借车得搞一把套么？嗯，下班路走。到啊！早上那自己烧土土灰，他热的好，你们你有问，把他热呢？他还暖有问，他热呢？你看他罗马，他罗马他不讲，就问他，他说他老了还不讲。在班住啊，那的，在班住，班他热的。你这话，班班嘛，跟班教不嘛？你们在哪里啊？喂，那边老土包。คุณไปกล้องมานะแม่นผมมีที่เฮาที่เฮานี่ขอภาพขึ้นให้จะมันมาเจ้ากล่าวมาดิเออๆเอาได้เออๆเชื่อมาก็ได้เพราะว่าเฮาบ่ได้ได้เออมีแต่เจ้าเขียนบินให้ได้เขียนบินไปรอเฮาฮู้จักแล้วเฮาให้จําเออจักแล้วก็บ่ให้จําคือได้ฝากก็คือบ่ได้อ่ะเออได้แล้วก็สิชิงามให้ก็แล้วแต่บางทียังบุญาค่ะจะประมาณเนี้ยน่ะเออตั้งพร้อมกันไปขึ้นให้น่ะเออเราก่อนจะซื้อเราก่อนจะซื้อต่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 อปั้นจื้อปั้นจื้อต่อเฮ้ยก็เอาหมอนเราเกี่ยวเถอะว่าตาก็ชิล้อนจ่ายก็ล้อเตี้ยเราเออเลยจะเถอะว่าโอ้ชิเจ้าเออ
Lâu rồi, thế tao ạ. Để tên em gọi tao nó là cái gì? Cái mà cần ôm pin nữa. Không, ôm pin mà này. Ừ, xong mà chứ ôm pin mà được không? Cho ôm pin về đây. Cháu khiển pin lên là còn mới ôm về. Các bác mà là chim bột nhan đó. Còn xong pin mà kể lại mà đi. Ý tao cho phá là chứ phá cho nó. Giờ bán nó, cho phá. Nhưng mà cho phá cho nó, cho phá chứ phá. Nhưng cô chở gì vô cho phá chứ. Cái chở gì vậy? Mình xong pin chứ. Đó này thấy chúng ta có sức cho đấy là chết một chút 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 một ba cho lu bắt chế cho ư mà đi bay nữa thôi để muốn trở lại thế tao hầu thế ú cú thầu cú xả tiền nhất thì mà họ chọn những shop là mà lựa giá họ xỉa xỉa đây thế năm có mà giờ chúng mua nó giờ khi giờ ô để là có mà chúng cho họ cú thầu nó chế nó chống hay chế có là hầu cú là hầu có là mua cú là mua chế chúng mua chế là chỉ xả nhoi nó họ giờ chúng mua đây đang có nè. Cái cơ chỉ mà nếu đỡ lo bớt cho nó no à, ôi giống, nó sẽ khó chơi đâu nó chơi mà đi bay nè, sẽ rồi cho nó con, phải cho chơi là mua bóng cho cứ thùng nó thùng kết thua. Không ai chờ mấy mỏ. Đơn đơn lên đi mà tôi đi nhờ. Các bạn chờ. Các trẻ cũng thôi đây một đêm mất mặt hầu à. Thôi đây một châu lá hầu à. Thôi cái hầu. Thôi bạn cũng mua cái chỗ không mua cho hợp ý. Api, tu cuma kau cakap macam api. Mencari jasa, mencari pom untuk benda. Kau kau cakap macam api na. Mencari jasa, mencari pom untuk benda. Dapat tahu mali dah kalau na, ulo je isi contoh. Ah, no mali ya, lama tamat itu na. Si nak jadi ya cuma.
บอกตัวเล่นอะไรก็อีมังเป็นนังกุชินะก็อีมังเป็นนังกุชิตัวอย่างเขาลับปื้อตัวอย่างเขาลับปื้อแต่กินเอาเถ้าก้มมึงลับปื้อเถ้าจ้อมึงจ้อมึงเนี่ยก้มมึงจ้อมึงก้มมึงก็อีมึงอย่างเขาปื้อต่อสมองเนี่ยอีหมอกันทุบเลยรอซามิตุมุกันเตอร์อย่างนึงเจ๊เชื่อหมูเจ๊เชื่อซามิตุมุกันเตอร์เจ๊ตอนนี้ดักเจ๊เชื่อซามิตุมุกันเตอร์เจ๊อย่างเขาลับได้ได้เท่านั้นใช้ตาเจ๊ที่จ้อมึงเจ๊อย่างเขาลับปื้อก้มมึงก็อีมึงนั่นซื้อตัวเสือเท่าโอ้ชิไรปื้นเดี๋ยวปื้อส่งเตอร์ซื้อเจ้าชายจะช่วยเขาสิจำเป็นเลยแต่เลยไปแต่เขาเท่าคนนั้นจะมาอีหล่อชอย้อนหนูจะดีสิเจ้าชายแต่ย้อนมองตัวนั้นมาชัดชัดเลยโอ้ช่วยนั่นมันจะหลีลังไปสินะนั่นขนมหอมนั่นมันจะด้วยแต่ย้อนไล่เชฟหมูนั่นจะหลีจ้องเลยไปกับลูกจ้าวิธีไล่เชฟสามีตัวเองแต่กินอะไรจะเชื่อไล่ฉันจะเอาแต่ฉันย้อนนั่นสิ那么健康中国是白吉林人，吉林这里的爱老师干的，搁点去拍去呢？去拍嘛，找个村呢。这个地方在哪个？三明东路干的去，哎，其中都养老多嘞。多个。多几多几个，反正老养。多了，他今年嘛，你们老搁的是吗？他今年在过老累着，原来是多的，在过老累着都跑的，要得过去到老家那点点过老家呀，到老家那点点过来。这些，这些都起来了。这好山都唔跟到了，这些连着都要得熬呀。像得炒过来多炒了。那鸡你都吃到了嘞？侬哪样熟嘞？我朋友嘞。侬哪样熟？哦，侬哪样熟个哟？鸡蛮熟。那鸡蛮熟，咪都吃跟到是吗？你得过来拉多炒了。也得过来，不通干啥？等个过。嗯。我过个，我都到过，什么人来过？我都到过，我要摸那鸡骨头。啥叫？要要到了。啥去了咋？啥去？那个弄，还个跑呢？我跑，那工作弄了拖拉机了姐。哦，今朝啊哦，我跑今朝啊是。那么远的，跑今朝啊是，跑今朝啊是。你那边要到路达拉到要，路要不的不南马要，你这边要南马要。路要南马要。干嘛干？哦，路途，边要路途，路途。哦。路途是么可弄嘞？我们要的。我天天摸嘞，啥人倒霉啊？都没菜，一路都没菜呀。哎，摸不到了。一路搞，搞是秀啊！一路搞，你先让你跑来，先得干啊！你用先枪。不他一个搞白鹭在哪的？白鹭搞了，白鹭搞跑了，老哥也走路搞跑了，白鹭搞跑了，老哥走路搞跑嘛。哦，那妈妈说的对了。莫搞白了。鹭子啊，不白鹭了。白鹭啊，你要讲讲。我就站在那喊，喊在这黑高高。啊。黑发汗的鹭子。到地搞人家。鹭子。cởi ra nó hai lần chơi cài dũng tao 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 nó đó luôn đợi nó nó hai lần đi luôn nó đó mò nó nè ó mò nó nè à mà chỉ có luôn rồi à mà chỉ tiêu luôn bay bay mấy cái cầu dũng nó đi chơi mà bay bay cứ lo cho nó bận đã cố cho nó thế nó chỉ hiện tại giao chia เราต้องก้นด่าท่าปัตตาวที่กู้ชีช่วยได้ไปเจอเที่ยงต้องกระเตงสุดล้นจ่ออาจจะชีช่วยได้น้อยชีวิตได้เที่ยงอย่างที่อย่างต้องกระเตงเรายังต้องกระเตงเรายังไม่จริงกูใส่แต่ต้องกระเตงเฉยต้องได้ไปผ่าเขาเนาะก็เอาสถานที่ตายเขาอย่างเดี๋ยวก็เศร้าต้องมาลุ้นจะโดนด่าเราจะไหนเนาะเจี๋ยเดี๋ยวเท่าได้เที่ยงนี่เขาอย่างไรเนี่ยถ้ากินนี่มาดีหรอหรืออันหนึ่งตู้อยู่
chị ạ. Sao nó dành dành cho xe tí nọ nè. Dành cho xe tí nọ chị ạ. Một bên đảo thắt hả. Họ trở ra cái chế nó đâu bớt tỏ chị ạ. Một bên đã chế trâu nữa. Ừ bài đã nạ bù nạ. Sao hãy gọi đơn thì cho nó đảo nó khô nè. Ừ bài, ừ bài ách cho ạ. Chị ạ mẹ mẹ thấy bù chị nhỏ. Chị ạ mẹ mẹ phải tế thế. Bù phải tế ạ. Chua mà tế thế ạ. Á sừng thế ạ. Sao là sừng. Tung một chén tông. Nè ăn một chén tông thì chỉ bán là mấy ai ạ? Thì mà tiếc gì ạ? Tiếc một tê ạ. Đợi em một tê. Đợi em một chén tông nữa ạ. Anh ấy bảo phun chợ ya, bảo phun nhìn chợ ya. Bảo hồ tiêu á mê mê, bảo hồ nạp bố, bảo hồ lón thông, bảo hồ ăn ừ, bảo hồ nắp thông. Bảo hồ ai ti, bảo hồ ai lâu. Bảo hồ ai lòng lại, bảo hồ cây dân, bảo hồ ai dân trị trị. Anh chụp cho bên nhau rồi. Ai ăn mê lò đấy mà. Nhà mày tư lò đấy mà. Nhà mày chạm đại lò vậy. Thôi còn đâu. Chưa thầy. Lúc đó rồi thôi đấy à. Ừ. Cái mình chọn từ cái thôi lấy đây tự. Lúc đó thì con đã khỏi từ rồi chứ. Để bỏ lấy mà. Lấy cơ. Ủa, con mình đã có chứ cũng lo lấy vò. Lấy cơ, chứ còn nó không có. Để cỏ xuống hết. Ồ, trời ơi, nó đen khổ, ổn lô gì. Cơ thể ra tết, cái này nè. Ừ. Để nên nói cơ lời mắt cá hôn hả? Ôi, chứ thọp tàu xe. Ai là thọp tàu con tỏi, chứ thọp lấy chỗ đây rồi nè. Xe chỗ đây là bụi đá chết rồi. Thôi cá cỡ rồi, chờ bắt tư thì nãy thì cho đi hết xíu nhá. Thế thế mùi dễ tập lời rồi. ก็ตัวกูปอดตัวนอนฮู้ได้หรือไม่ฮู้จะต้องหนักอะไรหรือไม่อาจจะช่วยอ่ะฮู้ปฏิจิณก็จะต้องนะเนี่ยปฏิจิณถ่ายจิณก็จะต้องนะเอฮู้ได้ก็มันชื่ออะไรจะติดจอมอ่ะเอลูกจะถ่ายจิณก็ได้เนี่ยลูกจะถ่ายจิณก็ได้เลยจะต้องตัวนั่นเนี่ยก็จะก็ยับตัวอ่ะไม่ได้ปวดเลยเจ้าเจ้าฮู้ได้หรือเจ้าหรือติดหลอดตัวนอน Để tớ chết tớ thì để tớ cũng có nhé cả lá lệ. Ừ, tớ chết lệ. Chả là chế, cô tớ nó chế cô, là sao tớ nó bó, nà tớ đây nà nọ nè. Tớ nó bó, nà tớ đây nà nọ là chế. Để cô yêu mẹ cưng cầu lì thế. Có chứ gọi là nó ở chờ á. Chứ gọi gió lên là nó có chờ á. Tốn tạt tôi này, tốn tạt tôi. Nói giờ tôi tốn tạt cả tôi lõ xuống này. Tìm bừng cả tôi kia lõ như tôn cả tôi.
คือตัวป้อนเนี่ยนะตัวสินะแล้วมาลองจงตัดตาดูเปเตอร์ฮู้ก็แล้วทับต้นน้องมาแล้วไปวะตีแน่ชิจะตีแล้วจะได้เป่าเป็นสียาวบ่ได้ได้น้องรับแล้วแต่ส่งมาดีป่ะลูกก็เนี่ยเท่าเล่นตัวบ่ลูกก็น่ะแล้วมาเสาแล้วชิเสาลูกไหนก็ใช่ไหมเด็กก็สินซื้อลูกไหนก็ใช่ไหมนั่งก็โต๊ะจอผัวตันทองก็จัดที่เตะไปตีมาเศร้าล่ะจีจีเศร้าล่ะคนให้ชงซื้อวะโอ้เศร้าล่ะต้องเดาเกมนะเจ้าก็เลยพายต้องเดาแล้วต้องเดาไปเนาะเออย้อนจีย้อนปะเออจีย้อนนะไอ้ตีไอ้จีกันหล่อเด็กจีนเขาก็ตัวเนี่ยไปเช็ดถ่ายเจ้าชินต่อจากสุเรนเดี๋ยวจะไปจีเท่ากันหนึ่งตัวได้มาตัวน่ะเท่ากันหนึ่งแต่คนเดียวอ่ะแต่คนเดียวต้องขอเกินเนี่ยมาใหม่อีเต้าซัวเท่าตัวสองตัวได้เนาะเท่าตัวสองตัวได้เนาะจีจะเกาะตัวได้หรอกูจะช่วยด้านนั้นมาซะก็ลอนต้องจงเกอร์เจ๊ป้าเดี๋ยวน้ามึงรอเชื่อฮะจงรอเลยตัวป้าเดี๋ยวน้าเต่าแล้วตัวมูโอ้หกคนนะจะดีนะโอ้ก่อนจะทอดชิตาหนึ่งกับเต่าหน้าวะตู้เมื่อแต่เส้นไหนก็เช็คเก็บแล้วมาจอดอ่ะตุ้นตาอีกแค่จอแล้วจะเต่าเด็ดอ่ะจอมันรอดตาเลยแล้วจอดได้รอได้จอดรอจอดตะกินนอกกูรออีกก็ได้ได้อยู่จอดกินรอแล้วสักห้องหนูจอดรอนะพี่ฮะกูรอก็เหลือจนต้องกินรอจ้ากูตัวรอห้องโอ้ใจอีหลังที่สุดจะไหนจะทำสักทีกูรอยังยกเงินโอ้ยที่ชอบมาไม่ขอไม่ขอเลยยังมั่นชอบกินมาอยากขอยกเงินก่อนเลยที่เจ๊น้องน้องนั่นเด็กน้องก็แล้วก็เสียแล้วก็เราเท่าจะได้น้องก็ตาช่วยอย่างไป一路中有肉，输了套体那么，一路带那么输了又套体那么，买肉的掉哟。
นี่ก็เนอเจ้าใช้สายดีไปแล้วนี่แต่ทุกคนต้องบอติโนติคอยนี่ปัจจุบันยังยังทุกคนต้องจะเจ็บไฟนอโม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 ขนาดรูปตีปุ๊บติจะเจ็บปะรู้ว่าก็ตีอ่ะไอ้เนี่ยทัดตีอ่ะเช่นอ่ะตัวนี้ตัวนี้จะเดี๋ยวละสาตุ่นเดี๋ยวนะต้องจะเบิกก็หายจะต้องต้องเบิกก็จะเลยแต่ก็จะต้องก็ต้องละสาจิก็ต้องมากเลยเดี๋ยวเช้าไล่ช่วงไปรอเนี่ยเราตีเนี่ยแต่ก็ต้องตกแล้วตอนนี้ประเทศไทยก็จะแบบได้ปุ๊บตอนก็คือวันนี้ต้องเท่ากับเป็นคนแรกถ้าต้องมือก็ต้องเลยเดี๋ยวมาต่อแล้วเนี่ยเราจะกินอะไรพูดเลยถ้าต้องมือก็ต้องเลยเดี๋ยวมาต่อแล้วเนี่ยเราจะกินอะไรพูดเลยพ่อไปพูดตีมั้งไหมนะก็ต้องใช้เยอะก็เท่าที่โอ้แม่มาจัดเชลีปัจจุบันนะอุปไปตีร้อยจีกมาแล้วนะอุปไปไปอู่ๆหรือได้อีจีกมาแล้วนะใช่ไหมก็เนื้อเห็นให้ยาชิกาก็จะตีเหลือแม่เจ้าก็ประโยชน์ข้าวหนังตีพูดตีมาละอีเปลือกพ่อมาหูสต้องก็ต้องต่อพ่อนะนะก็พ่อหมูยนเจเซอร์ไม่ใช่พ่อหมูยนเจพ่อเดาอุ่นนะพ่อหมูยนเจเออจะจีจันเจนเลยมาแล้วมาแล้วได้จบไปนะเดี๋ยวมุ่งจะตีพูดจบแล้วฮะในเชิงก็เดี๋ยวมันเชยจ้ะตัดเชยเราเย็นๆต่อเลยยังไม่สาระแบบนี้เราเป็นเชิงตัดไปนี่ไปพูดตีพูดจบเลยนี่เราคุยกันเชยก็ได้เราไปเชยได้ตามอยู่กันได้จีมุ่งเชยจอดีมากเสียเรานี่เราได้จีในเชิงก็ชิมุ่งเชยตามตู้นะจีอย่าเลยเชยใจเนี่ยไปเชยได้ใช่ไหมเนี่ยสุดเชยแล้วเราไม่จ้ามจ้ารอได้จีเราจ้ามเชยมุ่งนะเราขอเดินนี่ชิมุ่งได้ชิชิจ้ะอยู่ชีได้ชีนั่นละมาเลยผู้มาเลยชีเลยต้องนะต้องขอเดินล่องกันละยิ่งเอาไปเจได้สิเจเดี๋ยวอยู่ชีได้ชีนั่นละมาชีผู้มาเลยแต่ก็เท่ารอเสือต้องนะงั้นก็ไปเจที่เราอยู่ไปเราก็เข้าอยู่เราจะเชื่อเราเป็นเชื่อไปเจเดี๋ยวมาไปเลยน้องเชื่อไปเชื่อถ้ากี่เชื่อก็เนี่ยไอชีร้อยชีตัวถ้ากี่ก็เชื่อเลยก็มาหูตัวตาก็เอาเยอะก็ชีร้อยก็มาเท่าไหร่ละเดี๋ยวไปเออไปเจอเอาอยู่จะเชื่อมันใส่ดอกอมดอกบ๊อบไปเจอเถอะสันดอกที่เหลือมันเกิดชีวิตเด้อๆต้องก็ต้องเด้อๆอยากกูรีฮันเด้อต้องก็ต้องจะเย็บไปดอกดอกบ๊อบตีรุ่นที่ชอบพูดติดเสียงเจ้าเลยอินจมัวเจ้าเอ็มยูเถอะฮะชีสันดอกดอกยูเฮเจ้าเอ็มยูจะชมมันตุกันได้เจ้าเดี๋ยวไปเจ้าตัวมันจะเจ้าตัวมันปั๊บเลยเถอะเจ้าเอ้กูหมูป้าถ้าชอบแล้วหมูฮะอย่าไปเลยเท่าอย่าก่อนเมื่อกี้นั่นตอนหมูป้ามาก็ชิมว่าแต่ชิวจอดเนี้ยจะอยู่เมื่อจะเราอยู่ที่ป้าดินเดอร์เท่าเจ้ากูป้ามันชิวเนี้ยหมูได้เชื่อเนี้ยฉันดูดเลยเท่าเจ้าฮะตัวหมูป้าได้ป้าชอบเท่าเจ้าชอบป้าตอลินอลส์เดี๋ยวไปจากนี้ตู้อันนี้ตู้อยู่ตรงกันนะเดี๋ยวนี้ฮะจะจบเราอยู่ตรงกันมั้งเชียทีนั่นเจ๊ก็เฮียเราจะใช้บุญเจ๊นะแต่มันใส่หนึ่งยันย้อนหนูพ่อหนูพ่อให้เจ๊เลี้ยงลีนอนชิการีอาจจะพ่อหนูยันเจ๊นั่นเจ๊กาสมันใส่กระเพาะเนี่ยอ๋อนั่นนี่นั่นเลยพ่อไปอยู่ปันเจ๊ยะพ่ออยู่ปันเจ๊แล้วมั่วยะมึงอยู่ปันเจ๊แล้วก็น้อยยะมึงนั่นนี่นั่นเหรอเดี๋ยวไปเจ๊นะเขาจะนะเขาจะไม่รู้ปีไปเจ๊นะนั่นน่ะเออจะอ้อมเชียร์หรอจะพูดให้สั้นสักตัวหนูขอน้องไปเจอชิตาเตยเจอชิยังดูได้ใช่น่ะเออเออหมดชุดแล้วก็ไปชิลิกันละเชี่ยห้องอยู่มูได้ชิวได้ชิลมาลีเด็กฮะจะดูเลยย่อเองดูตอนนี้ชุดได้ตัวใช้เทีย
nếu cho đó nè cho nên cho gì cho sẽ sai cho đó họ cho các con sợ muốn nó vì nó chỉ chào nó giờ cuối cùng đó ư ý này tôi sang đi theo cho đây tôi đã quyết định nó theo thì thay kia lên mà đi trả cái lò thế nè cho chào lý do cho chào đi ý ông muốn mà thế đi trả cái đâu là sắp bị chết theo nếu mà đi trả lò bé họ mà xin chỉ đôi theo họ cho đó nè cho sẽ sai cái còn chuẩn chỉ cho cái nó cái nhớ dùng đâu đâu lú xíu hồi dùng xíu nữa.